아, 제가 아까 말할 때 요정들입니다. 박수 한 번 주시죠. 너무 예쁘죠? 사실 1등들은 아니고, 2등 정도. 너무 예쁜 친구들이랑 이제 노래 두 곡 좀 하고 마무리를 하려고 하는데 첫 번째 하는 곡은 폴 굿이라는 노래예요. 이게 어떤 내용이냐면, 친구분 계시잖아요. 친구들이랑 싸우고 언제나 사이도 안 좋고 꼴도 베기 싫고 없어졌으면 좋겠고 그러기도 하잖아요. 근데 어떻게 돌아보고 나니까 내가 이 친구 때문에 너무 좋게 변한 거예요. 좋은 방향으로. 그걸 깨달아서 너는 정말 은수지만 나한테 정말 너무 좋은 친구였어. 너 때문에 내가 좋게 변한 것 같아. 이렇게 고백하는 겁니다. 여러분 박수 한 번 주시면 됩니다. 넌 내 가정 단 한 명의 친구야. 오, 앤비. 난 친구 엄청 많았어. 하지만, 어마어마한 나에게 순수단 친한 거야. 이 세상에 우연히 난 없는 놀아. 사람들은 운명을 찾아내어 자석처럼 서로를 늘어남겨서 힘을 준대해. 참상할 수 있도록. 어제와 다른 나의 인생은 여기까지 오게 된 거야. 날 만난 길에 날 만난 길에 태양에게 이끌리는 저 태양철 바위를 만나 기도는 시냇물처럼 너라는 손을 내밀어 난 널 옮기나요. 달라졌어. 달라졌어. 내가 우리 다시 만날 수 없나여도 너는 이미 너는 이미 심장의 일부가 되어 나 숨쉬는 내 순간 내 순간 항상 곁에서 힘을 내라 계속 지어주겠지 매일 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 알 수 없는 내 삶이 너의 존재로 이렇게 따스해졌어. 모나몬바다 웃던 날 작은 해섬처럼 바람에 질려 날아갈 시야들처럼 이제는 이제는 내일로 나아갈 시간 난 너로 인하여 너로 인하여 달라졌어. 내가 돌이켜 보자던 철없던 내가 너를 상처 주기도 했지 나도 많이 어렸던 것 같아 자 웃으며 안아주자 너와 너 태양의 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 너로 인하여, 너로 인하여, 너로 인하여 달라졌어 내가 dedans 정현글 나 JO white 이 그 감사합니다.